คือภาพอ่างเก็บน้ำบ้านดงน้อยเนาะ มาเจองัวเนาะ งัวหลายแต่งัวแถวบ้านดงน้อย เขาจะมาเลี้ยงงัว มาเลี้ยงงัว ขี่มอไซค์เนี่ย มาเลี้ยงงัวเนี่ย นี่ก็คือเป็นภาพอ่างเก็บน้ำบ้านดงน้อย อันนี้ ซึ่งหน้าไปก็เป็นศาลาวัดถ้ำผาเด่นได้ใกล้ๆ พุ้นละพุ้น สีขาววัดถ้ำผาเด่นนะ แต่ไกลแต่ไกล ทางเทิงก็ไปเป็นวัดถ้ำผาเด่น ทางใต้นี่เป็นอ่างเก็บน้ำบ้านดงน้อย นากับเก้ อันนี้ ตอนเช้ามื้อนี้ผู้ข้าเอาภาพอ่างเก็บน้ำบ้านดงน้อย แล้วก็เห็นฝูงงัวได้ ฝูงงัวใส่บ้านดงน้อยแล้วมาเลี้ยง มาเลี้ยง โอ้ เขาเจ้ามาเลี้ยงงัวเด้ วันนี้มางานขาวดำอยู่บ้านนากับเก้เนาะ ก็เลยมาแวะมาเล่นอยู่บริเวณอ่างเก็บน้ำน้อยอันนี้ บ่เคยเด้ มาเป็นครั้งแรกละ อ่างเก็บบ้านดงน้อยละนี่ ทิวทัศน์สวยงามเด้ เบิ่งแล้วก็ได้คัก เสียงกาก็ฮ้องเด้ นี่เสียงกาฮ้องมาอ้าๆ อยู่เด้ เป็นอ่างเก็บน้ำ คิดว่าสิลึกเติบได้อ่างนี่ เหลียวขึ้นไปเห็นหน้าผาเด่นเด้พุ้น หน้าผาเด่นเต็มเทินทางหน้าพุ้นเด้ แต่ว่าสิไปอีหลีแล้วบ่เห็นในหน้าผานี่ก็ได้ ถ้าเฮาสิไปในวัดแล้วบ่เห็นหน้าผาเด้ มันบัง ต้นไม้บังว่าง่าย ถ้าอยู่ไกลๆ นี่เห็นอยู่หน้าผา หน้าผาอันผาเด่นน่ะเห็นเด้ อยู่พี้ แต่เฮาไปใกล้ๆ นี่บ่เห็นได้หน้าผานี่ก็ได้ ต้นไม้บังว่าง่าย ต้นไม้บัง นั่นน่ะคือศาลาวัดถ้ำผาเด่นละเนี่ย ตอนเช้ามื้อนี้ผู้ข้าก็มาบริเวณนั้น อ่างเก็บน้ำบ้านดงน้อยละนี่ เบิ่งแล้วก็คักได้ เป็นเวิ้งว่างได้ เป็นต้นภูเขาอ้อมไว้ อ้อมบริเวณอ่างเก็บน้ำบ้านดงน้อยอันนี้ น้ำก็ยังจักแห้ง ยังบ่หลายได้ น้ำยังบ่หลายได้ เบิ่งแล้วน้ำยังบ่ไหลสปริงเวย์เลยได้ ยังไหล โอ้ย ยังหึง ว่าง่าย น้ำมันก็สิไหลสปริงเวย์ เบิ่งแล้ว น้ำยังบ่หลาย บริเวณนั้นอ่างเก็บน้ำบ้านดงน้อยอันนี้ แต่เบิ่งแล้วคิดว่าปลาคือสิหลายเด้ บริเวณอ่างนี่ ใต้นี่อ่างนี่ก็สิมีอันต้นยางเขาเจ้าได้ผู้หลายเด้ ต้นยาง ต้นยาง มีต้นยาง มีหมากลำไยได้ผู้ง่าคือสิหัก หมากลำไยก็บ่ เบิ่งแล้วหนักมาก ง่าเขาจะหัก หมากลำไยสวนยาง บริเวณอ่างเก็บน้ำ ใต้อ่าง ใต้อ่างเนาะ ใต้อ่างเก็บน้ำบ้านเหล่า ว่าผิด ว่าผิด บ้านดงน้อย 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 น้อยนากับเก้ ว่าไงนี่ บ้านดงน้อยนากับเก้ละนี่ เดี๋ยวไปก็เห็นจนเทินได้อันศาลา ศาลาวัดถ้ำผาเด่นพุ้น แต่ไกลพุ้นเด้อ ไกลได้ นั่นล่ะคือศาลาวัดถ้ำผาเด่น เห็นแต่หลัง เห็นแต่หลัง